Hello viewers, আসসালামু আলাইকুম ভিউয়ার্স, আপনারা কিতা কররা, ভালা আছইন নি ভিউয়ার্স? আমি অখন আছি শাদিপুর আপনারা লইয়া ভিউয়ার্স। আমি আপনারা দেখাইমু ইনো তারা বড়ি বাইয়া মাছ মাররা। তো ভিউয়ার্স, ইনো তারা অনেক আছইন, তারা বড়ি বাইয়া মাছ মারইন, বড় মাছ লাগাইয়া ছোট মাছ সব ধরনের মাছ তারা ইনো মাররা। তো ভিউয়ার্স, ইনো আসার একমাত্র কারণ অইলো গিয়া আপনারা কিছু দেখাইতাম তারা কিলা মাররা, কোন ধরনের মাছ মাররা, বড় মাছ না ছোট মাছ মাররা। তো ভিউয়ার্স, আমরা দেরি করতাম না, আমি আপনারা দেখাইলামু তারা ইনো মাছ তিন মাররা। তো ভিউয়ার্স, দেখতে অইলে আমার লগে থাকতে অইবা, যত সময় আছি আমি অত সময় আপনারা আমার লগে থাকতে অইবা। তো সুন্দর সুন্দর যে জিনিসও আছে, সবগুলা আছে, ছোট মাছ লাগে, বড় মাছ, সব মাছও আছে। সো ভিউয়ার্স, আইউক্কা আমরা যাইগি দেখি like, let's go. তো শাদিপুর ব্রিজ। তো আস্তে আস্তে আমরা ইনো তারা মাছ বাইরা দেখাইরাম। দেখউক্কা ভিউয়ার্স, একজন ওই লগে তারা মাছ বড়ি বাইরা। তো আমরা আস্তে আস্তে সবর লগে পরিচয় অইমু। ইনো একটা দুর্ঘটনা ঘটি গেছে। ঘটনা অইলো গিয়া মাছে বড়ি লইয়া দৌড় মারিচ্ছে। হয়তো কুনু বড় মাছ আছলো পানির নিচে, লইয়া দৌড় মারিলিছে। অখন আইছইন বড়ি ঠিক করা, ঠিক করা শেষ, অখন টুপ লাগাইরা কান্দাত যাই, দেখি। ভাই, আপনার নাম কিতা ভাই? আমার নাম আলী হোসেন। তো কুনবেলা আইছইন বড়ি বাওয়াত? এই মাত্র আসলাম। ও, মারছইন নি মাছ? মারছি ভাই, ছোটো মোটো। এই যে টুপ লাগাইরা বইতে কোন ধরনের মাছ অর? সব ধরনের মাছ ভাই। গোয়াল লাগে, ছোট মাছ? যে কোনো ধরনের মাছ। একটা বড়িতে, একটা সুতাত কয়টা বড়ি লাগাইন আপনারা? দুইটা বড়ি। দুইটা। ওলে কয়টা মারলাতে? মারছি ভাই তিন চারটা। ছোট না বড় এগুলা? ছোট আছে, বড় আছে। এগুলা টুপ আপনারা কিতা দিয়া বানাইন? একটু কইবা নি আমরারে কষ্ট করে? ইটা তো ফিকরার ভাত, জি। ব্রেড, জি। ওগুলা। ওগুলা দিয়া। আর কোনো কোনটা মিশাইন নি? না। এগুলা এখানো সব এখানো কইরা মিশানি লাগে, মিক্স করা লাগে। তা আপনারা দেখরা আমি কোনো সোকাইট নাই, আপনারা যে খালি সুতা দিয়া কিতা কিলা মাঝে যে কুমটা আপনারা বুঝুন কিলা? ও তো দেখুন যে আপনে লইয়া দৌড় মার দিব। ওই যে আপনারা লাগাইবা একটা টান দিয়ে। জি। কিতা করবো? চটকা উন্দর পাইলিব। আপনারা লাগাই তুইব এখন, নাই নি? জি। লাগানি পরে অনো মাছে কুমটাইব, অনো টান মারবো। টান মারবো। টান মারলে চটকা নিচে মারলে টান দিলে মাছ লাগবো। ভিউয়ার্স, দেখো, ভাইয়ে চটকা তিনটা লাগাইছে, তিনটা বড়ি পাতাইছে। যখন মাছে টান মারবো, তখন ও চটকার মাঝে টান করবো, ওই দুটা মনে করে টান করছে এখন। ওই যে, ওই যে, টান করছে। বুঝলে? ওইটাই। কোনটা? লাগছে নি মনে হয় নাকি? লাগছে, লাগছে, লাগছে। লাগছে, দেখি। ওয়াও, wow, wow. Super একটা মাছ আছে, বড় একটা মাছ। ই মাছ লাগে আপনার, কিলা লাগে? ভালা লাগে ভাই। ভালা লাগে? মানে বড় মাছ বদলে ছোট মাছ অইছে। এই। আসলে বড়ি ওটা ধৈর্য। ধৈর্য পরীক্ষা দেওয়া লাগে বড়ি ওটা। বড় বদলা ছোট মাছ লাগে। ভিউয়ার্স, দেখো একটা গইন্যা মাছ লাগছে। বড় মাছ একটু কমও লাগে, বেশি করে ছোট মাছও লাগে। কুলাউড়া মাছ, বড়ি থাকি। ভিউয়ার্স, আমি প্রায় ঘন্টাখানিক অই যার ইনো উবাত আছি। তারা দেখরাম আমি, তারা খুব ধৈর্য পরীক্ষা দিরা, খুব খুব ধৈর্য পরীক্ষা দিরা মাছ, মাছে কুমটা দিয়াও যায়গি। বা যেগুলা আয়, এগুলা একবারে ছোটো ছোটো পুঁটি মাছ আইয়া লাগে। তারা আইছইন বড় মাছও আছে, তো বড় মাছ লাগবো। মাঝে পিচ্ছি একটা আছে ওই দেখউক্কা। এবার পুঁটি মাছ, দেখো, কইতে না কইতে লাগিয়েছে পুঁটি মাছ একটা। এরে, তোমারে এমন নাকা দিমু, আর গাঙ্গো আইতা না জীবনে। আমি আইতাম না, আইতাম না। পুঁটি মাছ এটা লাগছে। সকলে আইছইন বড় মাছর আশায়, কিন্তু বড় মাছ না লাগে, ছোটো মাছ লাগে। আর এখন আবহাওয়া অবস্থা খুবই খারাপ, আকাশো মেঘ, আসমানে ডাকে, বিদ্যুৎ চমকার। ওই দেখউক্কা, এবার একটা পুঁটি মাছ লাগছে। তো বড় মাছ লাগে না নি বা? খালি পুঁটি মাছ লাগে। পুঁটি যে মাছও গোছা মাছ আইয়া লাগে বেশি। তুমি সকালে মারছো নি ওটা বড় মাছ? মারছি। ও, জুয়েল চাচা। জুয়েল চাচা। তাইন সকালে মারছইন, বড় একটা গোয়াল মারছইন। মারার পরে এখন আবার আইছইন, দুদিন আরেকটা পাইন, কিন্তু ওখানে খালি পুঁটি পাইরা। সবসময় তো সমান নায়। ভিউয়ার্স, ও একটা মারছইন, গইন্যা মাছ মারছইন, পুঁটি, অত সময় পুঁটি মারছইন, এখন একটা গইন্যা মারছইন। খুব খুশি দেখউক্কা, তাইন ডান্স দিরা, হালকা মধ্যে ডান্স দিরা তাইন। একটা মাইরা থইছইন, লুকাইয়া থইছইন। ফ্যান ভরতো না করি। দেখউক্কা, ফ্যান ভরতো না, গামছা পেচাইছে। আসলে বাঙালি বুদ্ধি সব। দীর্ঘ 3 ঘন্টা ধরে উবাই রইছে, এখনো একটা বড় মাছও আসা দেখা পাইছে না। যেগুলা আছে এগুলা ছোটো মাছ আর পুঁটি আর গইন্যা, ছোটো ছোটো গইন্যা অকল। তারা এখনো ধৈর্য পরীক্ষা দিয়া যাইরা, একটা বড় মাছও আসা, এখনো ধৈর্য পরীক্ষা চলের। লগে পিচ্ছি একটা আছে। বড় মাছর বদলা ছোটো মাছ আর নাই। তো ভিউয়ার্স, আপনারা তো দেখছইন, হকল বড় মাছর আশায়, কিন্তু বড় মাছ নাই, আর সকল ছোটো মাছ আইও, যেমন ছোটো ছোটো গইন্যা, টেংরা, পুঁটি, ওগুলা আইরো। ও একটা আইছে, তো গইন্যা আইছে, দেখউক্কা। তো ছোটো গইন্যা, বেশি বড় নায়। বস্তার ভিতরে ঢুকানো অইছে। আরো কিছু মারছইন, ছোটো বড় লাগে, মোলা গইন্যা লাগাই কিছু মারছইন এরা। তো ভিউয়ার্স, সন্ধ্যা অই যায়, প্রায় 3 থেকে 4 ঘন্টা ধরি আমরা ইনো উবাত আমি আপনারে বড় মাছ দেখানির লাগি, কিন্তু পারছি না দেখাইতাম। নসিবে নাই। একটা কথা আছে, যদি থাকে নসিবে আপনে আপনে আসিবে, কিন্তু আজকে নসিবে নাই, তো এখন আমি আপনারে বড় মাছ দেখাইতাম পারছি না। আমরা এখান থেকে বিদায় নেই কি? ও, তে বালা থাকো। না কিতা? এই দেখো, বিদায় লইতো আইছে আর একটা। যাওয়ার ক্ষমতা নাই। যাইতা কি? বড়িত লাগছে অইন্য, তো কষ্ট বিনিময়। ইগুরে এক হাজার, ইগুর মাথা চণ্ড বিচূর্ণ হয়ে গেছে। ইগু সিটিয়ার হয়ে গেছে। এক আছাড় মারিয়া ইগু সিটিয়ারা করি গেলিছইন। বর্তমানে ইগু সিটিয়ারা। দেখউক্কা, মাছর উপরে খুব অত্যাচার চলের। কারণ বড় মাছ না লাগে, কেবল ছোট মাছ লাগে। ও, আরো আস্তে, এত জোরে না, ব্যথা পাবে। অনেক ব্যথা পাইছে আর না। ভিউয়ার্স, আমি তো আপনারারে দেখাইতাম চাইছিলাম বড় ধরনের মাছ, কিন্তু আবহাওয়া খারাপ, আকাশে অনেক মেঘ। আমার মেঘও সাতাইছে প্রায় ঘন্টা খানিকের মতো, খুব মেঘ ছিল, মেঘ বলতে বৃষ্টি একটা ছিল। যার কারণে আমি আপনারারে বড় মাছ দেখাইতাম পারছি না, বা তারা বড় ধরনের মাছ কিন্তু মারতা পারছইন না। ছোটো মাছ মারছইন, যেমন পুটি, খাইলারা, টেংরা, গুড়া মারছইন। তো ভিউয়ার্স, আপনারা যদি বড় ধরনের বড় বড় গোয়াল, রৌ বা বড় ধরনের মাছ দেখতা চাইন, তো অবশ্যই আমরার লগে থাকবা। আমরা আপনারারে অন্য কোনো জাগাত, অন্য কোনো হাওর, অন্য কোনো গাঙ্গো নিয়া, নদীত নিয়া আমি আপনারারে বড় ধরনের মাছ দেখাইমু। তো বড় ধরনের মাছ দেখতে অইলে আপনারা আমার channel like, comment, share করতে অইবা। Like, comment, share না করলে আপনারা দেখতা পারতা না। আর অবশ্যই সাবস্ক্রাইব তো করবা অবশ্যই, একটু কষ্ট করি, যেহেতু আমি আপনারারে কষ্ট করি দেখাইরাম, আপনারা থোড়া কষ্ট করি লিবা, আপনে লাইক, এটা সাবস্ক্রাইব করবা। আপনারা যখন আমার চ্যানেলটা আমার দেখবা, তখন দেখবা নিচে লাল দিয়ে লেখা আছে, লাল অক্ষরে লেখা আছে সাবস্ক্রাইব। তো সাবস্ক্রাইব করবা, সাবস্ক্রাইব করবা, bell button on করবা। Bell button on করলে আপনারা লাভ অইবো কিতা, আমি যখন ভিডিও কোনো আপলোড করমু, করার সাথে সাথে আপনারা ইনবক্সে আইবো কি, টেক্সট আইবো কিতা, আমি একটা ভিডিও, নতুন ভিডিও আপলোড অইছে। তো আপনারা বড় বড় ধরনের মাছ দেখতা পারবা, বা আমি আপনারারে বিভিন্ন ধরনের বিভিন্ন জিনিস দেখাইমু। দেখতে অইলে আপনারা সাবস্ক্রাইব করতে অইবো, অবশ্যই সাবস্ক্রাইব না করলে দেখতা পারতা নায়। তো আপনারা তো ভালা থাকউক্কা, এখান থাকি, সাদিপুর থাকি আজকে বিদায় নেই কি, tata, bye bye.